매주 말씀을 듣는데 여러분이 말씀을 들으면 힘도 날 수 있어요. 毎週御言葉を聞いていますが、毎週御言葉を聞くことによって力を得ることもできるでしょ 또 치유도 받을 수가 う。 있고 また癒されることもできるでしょ 또 위로도 받을 수가 う。ま 있어요. た慰めを受けることもあります。 그러나 그게 다가 아니에요. しかしそれが全部ではありません。 은혜 받는데 목적이 아니에요. 恵みを受けることが目的ではないので 치유가 す。 목적이 아닙니다. また癒しが目的ではありません。 내가 설교에 힘나는 게 목적이 아니에요. 説教を通して力を得ることが目的でもありません。 그걸 가지고 그리스도를 증거해야 되는 거예요. それらを持ってキリストを伝えるためです。 그것 가지고 교회를 살려야 돼요. またそれらを持って教会を生かすためです。 그것 가지고 2, 3절 세계복음을 해야 되는 거예요. それらを持って237世界福音化をするためであります。 어떻게 보면 요한복음은 여러분이 이미 답을 다 가지고 있어야 돼요. 사실 요한복음 설교하는 게 어떻게 보면 제가 조금 하나님 앞에 좀 미안한 감도 가지고 있어요. 正直ヨハネの福音書に出てくる答えは皆さんはすでに持っていなければいけないので、正直私もヨハネの福音書で説教するという部分が神の前で少し恥ずかしいという部分があるかもしれません。 지금 설교는요 2, 3절 성전 세 가지 뜰을 만들고 지금 세계복음만을 하고 있는데 우리는 지금요 초창기의 메시지를 하고 있는 거예요. 今メッセージを通して世界福音化3つの庭237を語っているのに、私たちはまだ初期のメッセージを受けています。 이미 예수는 그리스도고 하나님 아들이신데 이게 안 되니까 우리가요 뭘 집을 지어 나갈 수가 없는 거예요. すでにイエスがキリストであり神の御子であられるのは確かであるのに、それがまだ私たちに成り立たないために私たちも何か家を建てていくことができない状況であるわけです。 주일을 예배 잘 드리세요. 기도하세요. 헌금하세요. 바로 하세요. 지금 이런 수준이 우리 교회는 아닐 수가 있는데 이걸 할 수밖에 없는 거예요. 礼拝を正しく捧げてください、黙想してください、祈りをしてください、献金を正しくしてください。それが今私たちの水準であるかもしれないということです。 전도하세요. 세계 선교하세요. 당연한 건데 이걸요 지금 이야기한다는 게 어떻게 보면 지금 이 하나님의 시간표하고 우리가 좀 뒤처질 수 있는 거예요. 伝道しましょう、宣教しましょうというのが当然なことであるため、今神の時刻表より私たちがとても後ろにいるかもしれないということ 이제 です。 본론적인 거거든요. 이제 새로 시작해야 돼요. 本当に本格的なことをために新しく始めなければいけません。 그동안 이런 말씀 들은 거고 이제요 말씀에 확증하고 확실을 가지고 가야 돼요. 今まで皆さんが御言葉を聞いてきたので、これからはその御言葉に確信を持ち、心を定めて歩まなければいけません。 애를 찬양할 때 내 마음이 확증하고 확신했다는 거 이제 그걸 잡고 가시라 이 말이. 子供たちが賛美したように神の御言葉に目を注ぎ、その御言葉の契約を心に定めて進まなければいけません。 심리학자들이 사람이 느끼는 두려움의 종류가 645가지라 그랬어요. 心理学者たちによって人間が感じる恐れが645個ほどになると言っています。 늘 두려움을 가진다는 거예요. なのでいつも恐れを持っているということで 질병 す。 오면 두려워하고 病気によって恐れたり、 돈 없으면 실패하면 두려워하고 お金がなかったり失敗したらまた恐れたり、 무슨 일이 있으면 두려워하고 何かが起きたらまた恐れたり、 죽을 병이 걸리면 두려워하고 また死ぬような病の前で恐れたり、 이게요 645가지를 그때 연구해 보니까 그렇게 발표했어요. 研究をしてみたら645個くらいがあるというふうに発表したそうです。 과학은 발전하는데 생활은 편한데요. 정신적인 문제는 자꾸 더 많아지는 거예요. 科学は発展し、暮らしはどんどん楽になっていきますが、精神的な苦しみはどんどん増えていきます。 옛날에 뭐 밥 3끼 먹고 집 있으면 편안하다 그랬는데 요새는 뭐 집을 짓고 큰 집을 있어도 편안하지가 않아. 昔は本当に3食食べれて家さえあれば楽だと言っていたのに、今は大きな家があったとしても平安などありません。 집에 보안 설치하고 CCTV 달고 큰 담을 지어놓고 그게 철조망 만들고 불안한 거예요. 家にセキュリティなどを設置したりカメラなどを設置したりして、それくらい人間が不安であるわけです。 좋은 약은 많이 개발되는데요. 질병은 더 많아져요. また良い薬はどんどん開発されていても病はもっと増えていきます。 내 생활이 아무리 파라다이스 같은 조건을 다 가지고 있다 할지라도 인간은 본질적으로요 두려움을 가지고 있어요. いくらパラダイスになるような条件が全て揃っていたとしても、人間は恐れという条件を全て持っています。 하나님을 떠난 인간이 제일 먼저 느끼는 정신적인
감정이 뭐죠? 그게 두려움이에요. 神から離れた人間が一番最初に精神的に感じた感情が恐れというものです。 아담이 그랬잖아요. 창세기 3장. アダムが創世記3章でそのように言いまし 하나님께 た。 내가 두려워하여 숨었습니다. 私が恐れて隠れましたと。 하나님을 떠난 인간에게 제일 먼저 오는 게 뭐냐? 두려움이라. 神を離れた人間に最も最初に来た感情が恐れです。 그래서 두려움이란 것은 외적에서 오는 것처럼 보이지만은 그거 아니에요. なので恐れというものが外から原因があると見えますがそうではありません。 두려움이 외적인 문제 속에서 내게 오는 것처럼 보이죠? 아니요. 恐れが外の何らかから私の中に来ているように見えますが違います。 두려움은 우리 속에서 나타나는 거예요. 恐れは私たちの中から生まれるわけです。 사람들은요, 뭐 돈이 있고 건강하고 뭐 잘 먹고 잘 살면 두려움이 없는 줄 알아. 人々はお金があって健康でよく食べていれば恐れがないと感じています。 환경이 좋으면 두려움이 없다. 아니에요. 環境が良ければ恐れがないのか違います。 진정한 평안은 진정한 안식을 우리가 얻어야 되는 거예요. 誠の平安、誠の安息を私たちが味わわなければいけません。 두려움은요 속에서 생겨난다니까요. 恐れというものは皆さんの内側から始まるもの 저 です。 사람이 나를 아무리 괴롭혀도 내 속은 괜찮으면 두려움이 없어요. あの人がいくら私をいじめても私の内側が大丈夫であるなら恐れはありません。 나에게 많은 문제가 생기고 죽을 일이 생기고 내일 죽는다 하더라도 내 속이 행복하면 되는 거예요. 私に多くな問題が生じて明日死ぬことがなっても私の内側に誠の幸せがあれば大丈夫なんです。 환경에 너무 지배받지 말라 그 말이에요. 環境にあまりにも支配されないことを願います。 된다 안 된다. うまくいくいかな 할 い、 수 있다 할 수 없다. できるできない、 그러니까 이런 문제가 오는 거예요. だから問題が生じるわけです。 하나님이 할 수 있다 그러면 할 수 있다고 가면 되는 거예요. 神ができると仰せられればできると進めばいいのです。 그 말씀을 내가 안 믿으니까 부딪히는 거 아니에요. その御言葉を信じられないからぶつかっているだけです。 풍랑이 일어납니까? 嵐が起こりますか？ 일어나도 하나님은 가라 그러면 가는 거예요. 起きたと言っても神が行けと言われたなら行けばいいんです。 안 가려고 그러니까 많은 심적인 감정의 문제가 생기는 거예요. 行かないと思うのでその感情にいろんな問題が生じるわけです。 평안은 하나님 주신 평안이 있어요. 平安には神が与えられる平安があります。 요한복음 14장 27절에 ヨハネ14章27節に 평안을 너에게 주노라 그랬어요. 平安をあなた方に与えますと言われま 내가 す。 주는 평안은 세상에 주는 거하고 다르다 그 말이에요. 私が与える平安はこの世のものとは違うと言われ 여러분 ます。 언제 평안합니까? 皆さんはいつ平安ですか？ 다 어떤 외적인 소유가 있을 때 평안하겠죠. 何か外の何らかの所有があるときにそれを感じるでしょう。 주님의 평안은 그런 게 아니라 이 主 말. の平安はそういうものではないということです。 있든 없든 あってもなくても、 남든 모자라든 残っても残らなくても、 하나님 주신 평안은 그거하고 상관이 없다고 말. 神が与えられる平安はそれとは関係ないと言われます。 그래서 평안과 안식은요 인간이 만드는 제품이 아니에요. なので平安は安息は人間が作られるものではありません。 내가 편안하자, 私が平安にな 내가 ろう、 행복하자. 幸せになろ 인간이 만드는 게 아니에요. う、そのように人間が作れるものじゃありません。 평안과 안식은요 하나님이 만들어 주시는 거예요. 平安と安息は神が作ってくださるものであ 내가 ります。 당신을 사랑하니까 내가 내 마음이 편안하다. 그건 사랑 받으니까 편안한 거예요. 私が愛されているから平安だ。それを愛を受けているからです。 사랑하지 않으면 어떻게 해요? 평안이 없다 그 말 아니에요. 愛していないなら平安もないでしょう。 내가 지금 돈이 있으니까 뭐 걱정이 없지. 돈이 없으면 걱정이 올 거 아니에요. 그러면 お金があるから心配がないだけで、お金がなくなったら心配も来るでしょう。 그러면 하나님이 믿는 사람이 왜 외부적인 조건에 따라서 왜 흔들려요? 神が信じる人が外的な条件によってなぜ揺れ動くのでしょうか。 베드로 보고 베드로가 주님 고백했죠. ペテロも主に告白をしました。 주는 그리스도입니다. あなたは生ける神の御子キリストです。 예수님이 너는 반석이라고 그랬어요. あなたは岩だと言われます。 그리스도를 고백한 너가 반석이야. キリストを告白したあなたが岩だと。 너는 흔들릴 수가 없어. あなたは揺れ動くことがない。 반석은 바람이 불든 비가 오든 번개가 치든 천둥이 치든 쳐도 반석은 움직이지 않는 거예요. 岩は風が吹いても雨が降っても雷が降りてもそれは動かないものです。 너는 반석이야. 이름 바꿔. 너는 반석. 베드로가 반석이에요. あなたはペテロだ。ペテロという意味が岩です。 베드로가 흔들렸단 말이에요. しかしそのペテロはまた揺れます。 아직까지 복음을 못 누리는 거예요. まだ福音を味わえないわけです。 예수는 그리스도라고 고백해놓고도
베드로는 아직까지 흔들리는 거예요. イエスをキリストだと告白しておいてもペテロはまだ揺れ動いています。 그러니까 예수님 부인도 하고 だからイエス様を否定したり 모른다고 저주도 하는 거예요. 知らないとも言います。 오늘 제목이 내니 두려워하지 말라 그랬어요. 今日タイトルが私だ恐れることはない。 여러분 두려움을 많이 느낄 겁니다. 皆さんも恐れをたくさん感じるでしょ 그래서요 말씀 듣고 치유를 받아 나가시면 돼요. う。なので御言葉を聞いて癒しを受けながら歩んでください。 두려움만 치유된다면요 못할 거 없어요. 恐れさえ癒されればできないことはありません。 여러분 내가 죽는다 그러면요 두려움이 없다고 말이에요. 私が死ぬというのはもう恐れがないということです。 감옥에 제일 무서운 사람이 사형수자 그러잖아요. 刑務所で最も恐ろしい人は死刑囚だと言います。 사형수는 다른 죄수들이 손을 못 대요. 死刑囚は他の犯罪者たちも手をつけることができませ 이 ん。 명찰 빨간 색깔. 名札が赤になっています。 이 사람은 죽을 거니까 彼らはもうすぐ死にます。 손을 댈 필요가 없어요. だから手を触れる必要もありません。 손을 대봐야 자기가 손해요. 手を触れたところで自分の損です。 여러분이 죽음을 극복하는 사람이 제일 어쩌면 강한 사람일 수도 있어요. 死を告白できる人がある意味最も強い人かもしれません。 내니 두려워하지 말라. 私だ恐れることはない。 여러분과 제가 두려움만 해결할 수 있다면요. 여러분은 큰 인물이 될 거예요. 皆さんと私が恐れさえ解決できれば大きな人物となれるでしょう。 못할 게 없을 거예요. できないものもないでしょ 왜 주저주저합니까? 하나님이 이래. う。なぜ神の前で戸惑っているの 왜 でしょうか。 하나님이 이래 계산을 합니까? また神の働きの前で計算しているのでしょう。 오늘 왜 일부 예배에 헌금 바치고 왜 그 사람들이 왜 바치는 거 죽습니까? 今日一部礼拝に出た彼らは献金をしてからもなぜ死ぬのでしょう。 두려움이 없다면은 もし恐れがないんであれば 하나님을 할 수 있는 거예요. 神の働きはできます。 마귀가 우리에게 심어놓은 마귀가 심어놓은 망대 가운데요. 제일 큰 게 두려움이. 悪魔が私たちに立てた櫓のうち一番恐ろしいものが恐れです。 너가 잘 돼야 돼. あなたが良くならなければいけない。 두려움을 주는 거예요. その恐れを与えているわ 너가 けで 잘 す。 먹어야 돼. あなたの生活が良くならなけれ 너가 ば 너부터 먹고 살아야 돼. あなたが食べて生きなけれ 어떻게 ば 보면 전부 다 이게 사단이 주는 망대. 이게 엄청난 두려움을 우리에게 주는 거예요. そのようなサタンの櫓がある意味私たちにものすごい恐れに変わっているわけです。 인생의 폭풍이 언제 올지 모릅니다. 人生の嵐がいつ来るかは分かりません。 그러나 오늘 오도 되고 내일 오도 되고 언제든지 와도 괜찮아요. しかし今日でも明日でもいつ来ても大丈夫です。 왜? 답만 가지고 있으면 되는 거예요. 答えさえ持っていれば大丈夫です。 내가 공부를 잘한다. 시험 언제든지 봐도 괜찮아요. もし私が勉強が上手だ、いつテストになっても大丈夫です。 공부한 사람은 답이 있기 때문에 언제 시험 봐도 문제가 없어. 勉強を終えた人は答えを持っているからいつテストを受けても構いません。 자, 제자들이 갈릴리 바다를 건너가는데 풍랑을 만났습니다. 弟子たちが今日ガリラヤの湖を渡っていくときに嵐に遭います。 여러분, 어부들은 갈릴리 바다의 베테랑이에요. 漁師たちはこのガリラヤのベテランです。 바다 고기 잡는 어부 평생이 지냈잖아요. 一生漁師、魚を取る者として生きてきました。 전문성이 있어요. 専門性もあるので 경험 しょう。 풍부합니다. 経験も豊かです。 그러나 여러분 인간은 한계가 오게 돼 있어요. しかし人間には必ず限界が来るようになっています。 모를 때는 내가 할 수 있다. 나는 뭐 할 수 있어. 나프랭이면 내 사진에는 뭐가 없다. 까불 때는 그렇게 할 수 있어요. もちろん何もわからないときは何でもできるとナポレオンが自分の辞書には不可能がないと言ったようにそのようにすることもできるでしょう。 나는 불가능이 없어. 私には不可能がないと。 모를 때는 그렇게 할 수 있어요. 何も知らないときはそのようにも言えます。 인간은 한계 오게 돼 있어요. 人間に限界は来るようになっていま 불가능이 す。 없어요. 나프레옹이 不可能がなかったでしょうか、ナポレオンに。 혼자 섬에서 죽었잖아요. 結局 외롭게. 孤独に島で一人で死んでいきました。 여러분은 한계 오게 돼 있어요. 皆さんにも限界が来るようになっています。 제자들 전문성인데 경험 많은데 한계 오잖아요. 弟子たちも湖に対しての多くの経験がありましたが、しかし限界が来ます。 세계복음은 어떻게 합니까? 世界福音化をどのようにします 교회 か。 어떻게 살려요? 教会をどのように生かし 이 ますか。 렘넌트 어떻게 살릴 거예요? レムナンたちはどのように生かしていきますか。 여러분 한계 안 뛰어넘으면 못 살립니다. 限界を乗り越えない限り生かすことはできません。 아세요? 여러분의 수준 가지고는 안 된다고 말이에요. 皆さんの水準ではできないということです。 하나님이 하라 그러면 그냥 하면 되는데 이걸 못 뛰어넘는 거예요. 神がしなさいと言われたならすればいいんですが、限界を乗り越えられない 왜? わけです。 나 때문에 なぜなら私ゆえにです。
하라 그러면 하면 되는데 나 때문에 안 되는 거예요. 神がしなさいと言われたらすればいいんですが、私ゆえにできないわけで 세상 す。 때문에, またこの世ゆえに、 돈 때문에 お金ゆえに、 한계를 못 뛰어넘는 거예요. その限界を乗り越えていくことができないのです。 하나님이 교회 살려고 렘들을 살리라 그러면 그냥 하면 되는데 내 한계에 걸려. 神が教会を生かしなさい、レムナントを生かしなさいと言われたなら、それをすればいいんですが、私が私の限界を超えていくことができません。 오늘 말씀 듣고 여러분 한계 좀 확 무너뜨리세요. 今日の御言葉を通して皆さんの限界を崩してください。 안 무너뜨리면 풀리지 않습니다. 崩さない限り何も解かれませ 그냥 ん。 무너뜨려 버리세요. 나를 얽매고 있는 거, 나를 감싸고 있고, 나를 성장하는데 못 성장하게 만드는 이거 막고 있는 거, 그냥 여러분요 풀어버려야 돼. なので私を縛り上げ、私の成長を止めて、私を捉えているものから皆さんは完全に解放されなければいけません。 씨를 뿌렸는데 가시들기가 나를 막고 있잖아요. 種がまかれましたが、茨が私を捉えています。 복음이 성장하지 못하도록, 福音が成長していくことができない 내가 ように、 성장하지 못하도록 私が成長していくことができない 이 ように、 가시된 뿌리 나를 막고 있는 거예요. 茨が私を止めているわけで 그게 す。 걸리면 안 되지. そこに引っかかってはいけません。 문제는 배를 타고 가라 하시는 분이 예수님이에요. 問題は船に乗って渡りなさいと言われた方がイエスです。 예수님 말씀 듣고 가는 거예요. イエスの御言葉を聞いて今動いたわけです。 여러분 신앙생활도 예수님 말씀 듣고 지금 하는 거예요. 皆さんの信仰生活もイエス様の御言葉によって今動いています。 목사 말 듣고 하겠어요? 안 할 牧師の 거예요. 言葉でやるでしょうか？やりません。 하나님 말씀 듣고 이러면 행하고 있어요. 今神の御言葉を聞いているので行っています。 자, 문제는 이거예요. 問題はそれです。 주님이 갈릴리 바다를 건너가라고 말씀 듣고 예 가겠습니다 하고 가는데 풍랑이 온 거예요. 主が渡っていきなさいと命令されて、だから進んだのにそこに嵐が来たわけです。 신앙생활 이런 거 많죠. 信仰生活にそのようなものが 내가 たくさんあります。 말씀대로 한번 생활을 해봐야 되겠어. 御言葉通り生きてみよ 주님 뜻대로 해봐야 う。 되겠어. 主の御心通りやってみよ 그런데 순종하고 가보니까 문제가 터져버려. う。それを従順して歩もうと思ったら問題が生じま 이 す。 문제 저 문제 생겨나고 있어. このような問題、あのような問題が起こり 뭔가 ます。 걸려요. 何かにまた引っかかります。 인간에게 걸리고 경제에 걸리고 뭐 가정에 걸린다니까. 人間に引っかかって、経済に引っかかって、家庭に引っかかりま 그럼 す。 어떻게 하겠어요? その時どのようにしますか？ 혼란스럽고 갈등스럽고 두려울 수 있어요. 混乱、葛藤、恐れが生じるでしょう。 그걸 보지 말라 이 말이에요. それを見てはいけないということ 문제는 です。 오늘 今日の問題はそれ 설교 で 다 す。 끝났어요. もうそれで説教は終わりです。 풍랑 보지 말라 이 말이에요. 嵐を見てはいけないということで 하나님이 す。 하라고 그랬으면요 어떤 풍랑이 일어나고 큰 풍랑이든 작은 풍랑이든 일어나도 가라는 거예요. 神が行けと言われたなら、小さな嵐であっても大きな嵐であっても進めということです。 풍랑을 보지 말라 이 말이에요. 嵐を見てはいけません。 하나님을 바라 말해요. 神を正しく見なさいと 내 いうことで 말을 す。 잡으라 그 말이에요. 神の御言葉を握りなさいということです。 인간의 실패는 하나님 말씀을 못 잡았기 때문에 실패한 거 아니에요. 人間の失敗は神の御言葉を握れなかったから始まりました。 우리가 세계보고마 私たちも世界福音家や 그 일본 살리고 日本を生かす、 후대 살리고 後代を生かす 하나님 말씀이에요. 神の御言葉です。 성경의 내용이에요. 聖書の内容です。 왜 하다가 중지합니까? しかしそれをなぜ途中で中断するのでしょうか？ 중지할 이유가 뭐 있어요? 中断する理由はどこにありますか？ 풍랑이 일어나요. 嵐が起こります。 미리 각오하라 이 말이에요. だから覚悟をしてください。 풍랑이 일어나도 답을 가지고 있으면은요 문제가 없어요. 嵐が起きたとしても答えをあらかじめ持っていれば問題にはなりません。 하나님의 답이 없으니까 しかし神から与えられた答えがないた 그럼 め、 내 것이 나오는 거예요. 私のものが出てくるわけです。 가정에도 마찬가지입니다. 家庭も同じです。 가정에 이 문제 저 문제 일어나요. 家庭にこの問題あの問題も起こります。 결혼 한 3년 해봐야 문제 생기지. 結婚3年したら問題だらけです。 3년도 길어. 3年も長いでしょう。 뭐 결혼하고 일주일 만에 이혼하는데 뭐. 結婚して1週間で離婚する人もいます。 왜 문제 일어나게 돼 있어? 그 당연한 거예요. 問題が起こるのは当然なことです。 뭐 당신은 설탕을 슈가 좋아하고 있네. 소금이고 아무 소용 없는 거예요 그거는. いくらあなたが蜜のように甘いと言っていても全く違います。もう塩のようです。 풍랑 일어나게 돼 있어. 嵐が起こるようになっています。 교회 믿음이 좋은 사람 모였지 아니에요. 풍랑 일어나게 돼 教 있어요. 会に信仰がいい人が集まっていても嵐は起こります。 임원들이 뭐 일을 해나갈 때 뭐 우리 부른지 선교합시다. 풍랑 일어나게 돼 있어요. ブルンジの選挙をしましょうと心を一つして動いたら必ず問題は嵐は起こるようになってい 어떻게 ます。 할 거예요? その時どのようにしますか？ 하나님 말씀 따라가야 돼요. 神の御言葉についていかなければいけません。 답이요 그게 다. それが答えなのです。
저 양반이면 이빨이 좋으니까 말이 세니까 뭐 소리가 크니까 따라가지 마세요. あの人は口が達者で言葉が上手でそういうことについていかないでくだ 저 さい。 사람이 교회 오래 나왔으니까 아니에요. あの人は教会に長く来ているから違います。 하나님 믿음이 없는 사람이라도 하나님 말씀하면 그 말씀 따라가야 돼요. 信仰生活が短い人であっても神の御言葉についていかなければいけません。 예수 믿어도 세계복음을 하는데 하나님이 이런데 풍랑은 오는 거예요. イエスを信じていても世界福音化のために歩んでいても嵐は来ます。 따라갑시다. 풍랑은 찾아온다. ついて言ってください。嵐はやってくる。 저거를 딱 답을 가지고 풍랑은 오게 돼 その 있어요. 答えをあらかじめ持っていてください。来るようになっていま 그래 す。 풍랑 왔을 때 왔구나 그러면 돼. じゃあ嵐が来た時に来たんだと思えばいいんです。 아 풍랑 왔구나. 嵐が来たんだ。 찾아왔구나. やってきたんだ。 웰컴 환영해요. ウェルカムと歓迎してください。 풍랑을 자꾸 막으려고 애쓸 필요 없어요. 嵐を止めようと必死になる必要もあります。 가정에 둘이 부부가 살 때요 이쪽 저 풍랑 남편 풍랑 뭐 여자 풍랑 오게 돼 있어. 오면은 한쪽에서 풍랑 왔구나 하면 돼. 結婚して暮らしていくと男の嵐、女の嵐が吹くようになっているので片方で嵐が来たんだと思えばいいんです。 아니 당신이 이럴 줄 몰랐다고. いやあなたがこんな人だとは思わなかった。 웃기는 소리. 왜 그걸 뭐 이제 알면 돼. これからそれを知ればいいんです。 당신이 그렇게 생각할 줄 몰랐다고. あなたがそんな考えをしているとは知らなかった。 이제 발견한 거예요. 今発見すればいいんです。 풍랑은 오게 돼 있어. 嵐は来るようになっています。 장로님이 권사님이 이럴 줄 몰랐다고 오게 돼 있어. 長老が監視がそんな人だとは思わなかった。そういう嵐は来ます。 당연히 와요. 当然に来ます。 놀라지 마세요. だから驚かないでください。 풍랑은 필연성이에요. 내게 필요하기 때문에 우리에게 필요하기 때문에 하나님 주시는 また 거예요. この嵐は私たちに必要だから神が許されたことです。 풍랑이 없으면요 강한 자가 못 되는 거예요. 嵐がなければ強いものにはなれません。 훌륭한 군인은요 전쟁터에서 나타나는 거예요. 立派な兵士は戦場で育つのです。 풍랑은 절대적인 거예요. 嵐は絶対的なものです。 하나님의 계획이 있기 때문에 そこには神の計画が必ずある 그 からで 일어나는 す。 게 정상이에요. だから嵐が起こるのが正常です。 교회 풍랑 일어나게 돼 있어요. 教会にも嵐が吹くようになってい 이 ま 문제 す。 저 문제 こんな問題あんな問題、 풍랑 볼 거 없어요. 嵐を見る必要はありません。 하나님 말씀 듣고 또 가면 되는 거예요. 神の御言葉を見て進めばいいんです。 답을 이미 하나님께서 우리에게 주었어요. すでに答えを主は与えられています。 여러분 풍랑 일어나는 건 본질이 아니에요. 과정이에요. 嵐が起こることは本質ではなく過程に過ぎます。 풍랑은 눈에 보이는 거지요. 嵐は目に見えるものでしょう。 현실일 수 있습니다. 現実かもしれませ 사실일 ん。 수도 있어요. 事実かもしれませ 진짜일 ん。 수도 있어요. それが本当かもしれません。 그건 과정이에요. しかしそれは過程に過ぎません。 눈에 보이는 게 집중하지 말라 이 말이에요. 目に見えるものに集中しないでください。 거기에 속으면 안 돼요. それに騙されてはいけません。 아브라함이 왜 믿음이 좋아요? アブラハムがなぜ信仰が良いと言われたのでしょうか。 우리보다 좋아요. 私たちより信仰がいいです。 하나님이 아브라함에게 내게 아들 주겠다 그랬어요. 神はアブラハムにあなたに息子を授けると約束し 그때 ます。 아브라함이 100세야. その時アブラハムは100歳です。 자기 와이프 부인은 사라는 90세야. 自分の妻サラは90です。 아들 주겠다 했는데 살아보면요 불가능해요. 子供を授けると言われた時、自分の妻を見たら不可能です。 불가능 아니면 안 돼요. 不可能どころかもう絶対ダメです。 90세 먹은 할머니가 무슨 임신을 해요? 90のおばあちゃんが妊娠ができるでしょうか。 과학적으로 생리적으로 아무것도 안 되는 科 거예요. 学的に何も成り立たないことで 그래 す。 아브라함 믿음 보세요. でもアブラハムの信仰を見てください。 임신을 하고 안 하고는 아브라함은 상관이 없어요. 妊娠をするしないアブラハムは関心があります。 아들이 생기고 안 생기기는 아브라함이 거기에 관심 있는 게 子 아니에요. 供ができるできないそこにアブラハムは関心がありません。 아들을 주게 하시는 하나님께 관심 있는 거예요. 子供を授けることができる神に関心を持っていました。 내가 일이 되고 안 되고 거기에 여러분이 집중만 안 돼요. ことが成り立つ成り立たないそこに集中してはいけません。 내 일을 되게 하시는 하나님께 집중해야 この 돼요. ことを成り立たせる方、神に集中しなければいけません。 그래서 함께 임마누엘 완니스가 그런 말이에요. 共にインマヌエルワンネスがそのような奥義です。 완니스 이런 저런 풍랑 일어납니다. いろいろなあのような嵐も起こります。 이것도 없어지면 또 딴 풍랑이 와요. この嵐がなくなればまた違う嵐も来ます。 작은 거 없어지면 더 큰 것이 와요. 小さなものがなくなったらより大きなものも来ます。 괜찮아요. 大丈夫です。 다 합력해가지고 우리를요
유익되게 만드는 거예요. すべてに働かれ益としてくださいます。 이런 중직자들이요, 일하는 사람들이 교회가 이런 눈들이 있어야 돼. そのような住職者、働き人の目が開かれなければいけません。 여러분 교회 좀 충성하려고 원합니까? 皆さんが教会に忠実であることを願っています 내가 か。 충성을 하라 그러는데 충성하지 않는 사람들이 말이 많아. 忠実であろうと思ったら忠実でない者たちの声が高まるでしょう。 이 말 저 말 할 수 있어요. こういう言葉、あのような言葉が出てきます。 당연한 거예요. それは当然なことで 그 す。 사람 수준에 이야기하니까 その自分の水準で語っているだけだからです。 풍랑 보면 안 돼요. でも嵐を見てはいけません。 하나님 말씀 잡아야 돼. 神の御言葉を握らなければいけません。 풍랑 만난 걸 마가복음 봅시다. 여러분 마가복음 6장 보면 예수님이 보고 계셨다고 그랬어요. マルコ6章に見ると、その強風にあった姿を主は見ておられたと言います。 제자들이 노젓는 걸 고통스러워하는 걸 예수님이 보고 계셨다고 今 그랬어요. 弟子たちが強風の中で船を漕ぎながら進んでいる姿を主は見られたと言います。 그러면 된 거 아니에요. ならそれでいいんじゃないでしょうか。 사람 보고 일하지 마세요. 人を見て働かないでください。 자리를 줘야 일을 한다. 何かまた自分に何らかを任せてこそ仕事をす 그럼 る。 자리 안 주면 일 안 할 거예요? じゃあ皆さんに何も任せなければ何もしませんか。 그 정도 수준 가지고는요 하나님 축복 못 받아요. それくらいの水準では神の祝福などを受けられ 내가 ません。 자리가 있든 없든 私に立ち位置があったとして 임원을 も 하든 안 하든 また役員であってもなくても 나에게 천명이 있고 나에게 소명이 있고 나에게 사명이 있잖아요. 私に天命、証明、使命があります。 자리가 있어야 천명입니까? 私が立てる場所があってこそ天命もあります。 임원이 되어 소명이 있고 사명이 있어요? 役員になってこそ証明があり使命があるのでしょう。 로마 복음을 누가 했어요? ローマの福音家は誰によって成し遂げられた？ 제자들이 한 거 아니에요. 弟子たちではありません。 카타콤에서 이름 없이 죽어가는 사람들이 있어요. カタコム、土のホラー穴で名もなく死んでいった者たちがいます。 노예 속에서 종살이하면서 그들이 복음 전하는 이름도 없어요. 그들은. また奴隷の中でしもべとなって福音を伝えていた者たちは名前も残ります。 그들을 통해서 복음이 일어난 しかし 거예요. 彼らを通してローマの福音化が行われました。 자, 예수님께서 왜 제자들에게 보내놓고 풍랑을 왜 줬겠어요? なぜイエス様は弟子たちを渡れと言われた後、その嵐を許されたのでしょうか。 이유가 있을 거예요. 理由があるはずです。 이유가 뭡니까? 理由は何でしょうか。 고난 당하는 이유가 뭐예요? 弟子たちが苦しんでいる理由は何でしょうか。 여러분이 고난 당하는 이유가 뭡니까? 皆さんが苦しんでいる理由は何でしょうか。 어려움이 찾아오는 이유가 뭐예요? 皆さんに苦しみがやってくる理由は何でしょうか。 갑자기 병이 온다. いきなり病気が来た 사업이 り、 잘 안 된다. いきなり仕事がうまく 집안에 いかない、 문제가 생긴다. 家庭に問題が生じた、 내 아이들에게 뭐 큰일이 생긴다. 子供たちに大きな何かが起きた。 풍랑이 오는 이유가 뭐예요? その嵐が来る理由は何でしょ 부탁합니다. う。皆さんにお願いします。 하나님 왜 풍랑이 내게 왔습니까? 풍랑 온 거에 대해서 질문하지 마세요. なぜこのような嵐が来たんですかと神にそのような質問はしないでください。 우리는 대부분이 풍랑에 대해서 질문합니다. 私たちはほとんどその嵐について質問します。 왜 내게 이런 일이? なぜ私にこのようなこと 왜 내 が、 가정에? なぜ私の家 내 庭に、 왜 육신에 몸에 이런 게 왔냐? なぜ私の肉体にこのようなものが来たのかと、 그런 거 질문하지 마세요. そのような部分は質問しないでください。 하나님 앞에 神の御前で 하나님을 믿는다면은 神を皆さんが信じているなら 이유가 있을 거예요. そこにも理由はあるはずです。 요업이 처음에 못 깨달았을 때 질문했잖아요. ヨブも悟れなかった時はこのような質問をしま 왜 し 내 た。 자식이 죽었습니까? なぜ私の子供たちが死ななければ 왜 いけな 내 いのですか。 재산이 다 없어졌습니까? なぜ私の財産はなくならなければいけない 내 んですか。 몸이 왜 이렇게 병 걸렸습니까? なぜ私の体にはこういう病気にならなければいけないんですか。 속에 그런 게 있어요. 内側にそのような疑問を持っていました。ヨブは 하나님께요 대들지는 않지만요 그걸 가지고 있는 거예요. 神に逆らったりはしませんが、そのような疑問を持っていました。 나중에 깨닫지요. 後に悟ります。 내가 어리석었구나. 私が愚かだったと。 하나님을 알 수가 없는 거예요. 이해할 수가 없는 거예요. 神を理解することはできないのです。 여러분 왜 제자들에게 그 하나님이 주님의 사랑하는 제자들에게 왜 풍랑이 왔어요? 主が愛しておられる弟子たちになぜ嵐が許されたのでしょうか。 이유가 있어요. 理由があります。 예수님은 여기에 이 땅에 3년 있다가요 하늘로 가셔야 돼요. イエス様は3年この地にとどまり天に戻らなければいけません。 제자들과 계속 함께 있을 수가 없어요. 弟子たちといつまでも共にいることはできません。 제자들이요 예수님이 안 계셔도 흔들리지 않고
강한 믿음을 가지고 주님이 맡긴 복음화 운동을 해야 돼요. なので弟子たちは主がいなくても揺れ動くことがない強い信仰を持って福音運動をしていかなければいけません。 자기 스스로 自分自ら 그들의 공동체를 가지고 彼らの共同体を作り上げ 주님이 맡긴 세계 복음을 해야 되는 主 거예요. が委ねられた世界福音化をしていかなければいけま 그러면 せん。 지금 믿음 가지고는 안 된다 그 だから 말이에요. この信仰ではダメだということです。 풍랑 보고 넘어지고 풍랑 보고 두려워하고 풍랑 보고 자빠진 그 믿음 가지고는 로마와 유대인을 이길 수가 없는 거예요. 嵐を見て試みにあってそのような恐れを感じる信仰ではローマユダヤ人たちには勝てないということです。 예수님이 안 계셔도 イエス様がおられなくても 자기들이 할 수 있어야 돼요. 自分たちにできなければい 이 けません。 아이들을 그렇게 키워야 돼요. 子供たちをそのように育てなければいけません。 내 부모가 없어도 両親がいなく 내 ても 엄마 아빠가 없어도 お父さんお母さんがいなくても 다 나를 떠나도 全てが私を去っていっても 나는 주님과 함께 할 수 있어. 私は主と共に歩めばいい。 그래야 이 아들은 성공하는 거예요. そうしてこそ子供たちは成功します。 그렇게 키우세요. 그렇게. そのように今から育ててください。 공부 잘한다고 성공하는 거 아닙니다. 勉強できるからといって成功す 공부 るのでは 잘하는 ありま 놈들이 せん。 다 세상을 망치고 勉 있잖아요. 強できる者たちが今世を崩しています。 자기를 못 이기는데 自分にも勝てません。 풍랑 맞는 제자들 보세요. 嵐にあった弟子たちを見てください。 예수님께서 가라고 했는데 イエスが行けと言われたので 풍랑이 왔어요. 嵐が来ます。 어떻게 해요? 지금 어떤 모습이에요? どのような姿ですか。 풍랑만 보이는 거예요. 嵐だけが見えます。 예수님의 말씀은 안 보이고 풍랑만 보이는 거예요. イエスの御言葉が見えず嵐だけが見えています。 고생하고 있는 제자들을 찾아왔는데 예수님께 찾아왔는데 예수님 보고 유령이라 귀신이라 그랬어. 苦しんでいる恐れている弟子たちの前にイエス様が歩いてこられましたがその姿を見て幽霊だとまで言います。 문제와 사건과 현실을 잘 보는 사람은요. 복음을 볼 수가 없어요. 問題や事件をよく見る人は福音を見ることができません。 문제 잘 보지 마세요. だから問題をよく見ないでください。 무시하라는 게 아니에요. それは無視しなさいという意味では 아, ありません。 문제가 왔구나. あ、問題が来たんだ。 당연한 게 왔구나. 当然なものが来たんだ。 하나님의 계획이 뭐냐? 神の計画は何であるだろうか。 주님이 보고 계시잖아요. 主は見ておられます。 주님이 찾아오셨잖아요. 主がまた訪ねてこられました。 문제 오면요 그리스도가 안 보여. しかし問題が来たらキリストの見えま 문제 せん。 오면 말씀을 잡지를 못해. 問題が来たら御言葉を握ることもできます。 문제 오면 딱 자기가 나와. 나 問題が来たら私が出てきます。 사단이 심어놓은 망대가 나오는 거예요. サタンによって立てられた櫓が 딱 出てきます。 자기께 나오 세상께 나오는 거예요. 自分のもの、世のものが出てきます。 세상의 방식들. この世の方法通り、 자기가 지금까지 살아왔던 그 인간의 경험들 自分が今まで生きてきた経験通り 나오게 돼 있어요. 出てくるようになっています。 자기 스타일이 나와요. 自分のスタイルが出てきます。 풍랑만 보지 예수님의 언약은 없어요. 嵐だけが見えてイエスの契約など見えません。 교인들 문제 한번 생겨보세요. 生徒たちにそのような問題が生じてみてください。 복음 없어요. 福音などありません。 평상시는 다 감추고 있습니다. 日頃はみんなそれを隠してい 딱 ます。 문제 한번 터져봐요. でも問題が起き니 た 죽고 時、 내 죽고 싸우는 거예요. もうあなたも私どっちかが死ぬんだと争います。 그리스도 하나님의 계획이 없어요. キリストや神の計画などありません。 지금 뭐 저 밑에 우리 교단 하나님은요 서로가 고소해가지고 좀 재판 7월 며칠 또 3차 재판 받아. 今私たちの教団の中で一つの教会はもうお互いに訴え合って7月にまた3回目の裁判が起こります。 목사님 3차 7월 며칠 날 재판입니다. 기도해 주세요. 그랬더라. ある方から電話が来て7月何日に3回目の裁判があるので祈ってくださいと電話が来ました。 왜 복음 가지고 불신자에게 재판을 받아요? なぜ福音があるのに不信者たちによって裁判を受けるのでしょう 뭐 때문에? 何故 돈 に 때문에? お金ゆえにですか。 교회 뭐 돈이 좀 있겠지. 教会にお金があったの 왜 でしょう。 인간이 들어와서 서로 미운 놈 때문에 재판 걸은 거예요? またお互い憎み合ったから裁判にまでかけたのでしょう。 내가 그동안 수고한 거 아까워서? 今まで苦労してきたことがもったいなかったからでしょうか。 풍랑 보면 안 돼. 嵐を見てはいけません。 말씀 잡아야 돼요. 御言葉を握らなければいけないのです。 좋아하는 인간은 좋아하는 놈은 누구요? 사단이 좋아하는 それ 거예요. を喜んでいるのはサタンだけです。 그래 너희들이 싸우고 부사지고 깨져 버리라. そうだ、あなた方同士で争って完全に壊れろと。 하나님 나라의 운동 다 막는 거예요. 神の国の働き全部止めている。 가정 깨버려요. 사단이. サタンは家庭も壊します。 그래야 자녀들 망하는 そう 거예요. してこそ子供たちも壊れるからです。 풍랑을 잘 보지 말고
풍랑을 만드신 그분을 보세요. 嵐を見るのではなく、嵐を作られたその方を見てください。 풍랑 준 이유가 있어요. 嵐を与えられた、許された理由がありま 그것만 す。 찾으면 되는 거예요. それさえ見つければいいのです。 예수님은 바다를 만드신 분이에요. イエスは海を作られた方です。 그죠? 바다를 하나님이 만드셨어. 海は神が作られました。 창조주예요. 創造主です。 풍랑을 밟고 지배하시는 분은 하나님이세요. 嵐を踏みつけて支配できる方も神です。 믿으세요. それを信じてください。 풍랑 보고 두려워하지 말고 풍랑을 잠재울 수 있고 지배할 수 있는 분은 예수 그리스도라 이 말이요. 嵐を見て恐れるんじゃなくて、その嵐をも沈め収めることができる方がイエスであるわけ。 왜 그리스도는 못 보고 풍랑 보고 왜 싸우냐 이 말이에요. しかしなぜそのキリストを見ることができず嵐を見て争うのですか。 자기에게도 자기 혼자 싸우고 自分一人で争う、 집에서 싸우고 교회에서 싸우고 家で争って教会で争って、 풍랑을 보고 풍랑을 이길 수 잠재울 수 있는 분은 주님을 쳐다봐야지. 嵐を沈めることができる主を見上げなければいけないのに。 20절에 주님이 찾아오셨어요. 20節、主が来て言われます。 뭐라 그러면 내니 두려워하지 말라 그랬어요. 私だ、恐れることはない。 풍랑이 일어났다고 주님이 찾아오실 때 여러분 기도할 때 아까 말씀 좀 드렸지만 주님 왜 나에게 이런 일이 일어났습니까? 그런 기도하지 마세요. 先ほど言ったように、皆さんに嵐が起きたときに、なぜこのようなことが起こったんですかと祈らないでください。 내가 왜 병 걸렸습니까? なぜ私に病気があるのですか。 내가 왜 이렇게 힘듭니까? なぜこれほど苦しいんです 내가 か。 왜 고통스럽습니까? なぜこれほど辛いのでしょ 내 うか。 가정에 왜 이런 사건이 일어났습니까? 私の家庭になぜこのようなことが起きるんでしょうか。 질문하지 마세요. 質問しなくてもいいです。 주님 알고 계세요. 主はそれをご存知です。 풍랑 이런 거 보고 계셨잖아요. 嵐が来たのもイエスは見ておられました。 왜 왔는 거를 찾아야 되는 거예요? なぜそれが来たのかを見つけなければいけません。 왜 이런 것이 나에게 왔는가? なぜこのようなことが私に来たのか。 답이 있는데 答えはあります。 풍랑 앞에서 풍랑에서 여러분 풍랑 보지 말고 내 신분과 건세를 누리세요. 嵐の前で嵐を見るのではなく、身分と権威を味わってく 여러분 ださい。 정체성이에요. 皆さんの招待制です。 풍랑 보고 여러분 신분 내가 누구냐 신분과 건세를 누리라 이 말이에요. 嵐を見てその前で身分と権威、私の招待制を味わうわけです。 여러분의 신분과 건세는 풍랑을 이길 수가 있어요. 皆さんの身分と権威は嵐にも勝つことができます。 말씀을 꺼내 가지고 쓰라 이 말이에요. 御言葉を出してそれを用いてください。 풍랑 앞에서 나의 현 주소를 찾으세요. 嵐の前で私の現住所を見つけてください。 풍랑 안에 있는 게 아닙니다. 嵐の中にいるのではありま 문제 せん。 안에 있는 게 아니에요. 問題の中にいるのではありません。 돈 안에 경제 안에 질병 안에 있는 게 아니에요. お金や病気の中にいるのではありま 사건 せん。 안에 있는 게 아니에요. 事件の中にいるのではありませ 어려운 ん。 고통 속에 있는 게 아니에요. 苦しみの中にいるのではありません。 여러분의 현 주소는 주 안에 있어요. 皆さんの現住所は主の中にいます。 어디에 있는가에 따라서 이 사람이요 삶이 달라지는 거예요. どこにいるのかによってその人の暮らしが変わるわけです。 풍랑 안이 아닙니다. 예수 안입니다. 嵐の中ではなくイエスの中にいます。 요셉이 ヨセフが 고생 많이 했죠. たくさんの苦労をしました。 풍랑 온 이유를 알아요. 嵐が来た理由を知っています。 요셉은 나는 하나님 함께 하신다. ヨセフは神が私と共におられる。 나는 하나님 안에 있어. 私は主にあって生きている。 다윗은 여호와는 나의 목자야. 나는 하나님 안에 있어. ダビデは主が私の羊飼い、私が主の中にいる。 바울은 내게 능력 주신 자로서 나는 모든 걸 할 수 있어. パウロは私を強くしてくださる方にあって全てができる。 주 안에 있는 거예요. 主の中にいるわけです。 여러분 이거는 어떻게 보면요 기본이에요. ある意味これは基本です。 기본이 반석이 안 되면 그 위에 집을 못 지어 その 나갑니다. 基本の岩がなっていないとその上に家を建てることができま 아무리 せん。 유시가 아무리 좋은 말씀 들어도 반석이 흔들리면 집을 못 지어 나가요. いくら知識があっていくら御言葉を聞いても岩が揺れると家を建てることはできません。 그래서 위기 속에서도 살아남을 수 있는 10가지 비밀. なので危機の中でも生き残ることができる10の奥義。 777 여러분 이건요 그걸 오늘 주부에 쓰인 거 777 여정 속에 있는 걸 하나 10가지 뽑아온 거 아니에요?
今日手法に書いてある10の奥義は7の旅程の中にある10の奥義です。 777을 여러분이요 노트에 적으면 안 돼요. 여러분 삶 속에 적어 놓아야 돼요. 777をノートに書くだけじゃなくて皆さんの暮らしに書き記さなけ 내 ればいけません。 마음에 적어 놓아야 돼요. 私の心に刻まなければいけません。 필요할 때 그거 끄집어 가지고 쓰는 거예요. 必要な時にそれを用いらなければいけません。 풍랑 속에서 살아남을 수 있는 10가지 비밀이 뭐예요? 嵐の中でも生き残ることができる10の奥義は何でしょう 그 첫 번째 영적인 독립이라 이 말이에요. 一つ目が霊的独立です。 영적으로 독립할 수 있어요. 霊的に独立しなければいけません。 성부, 성자, 성령님 함께 계시니까 三位一体の神が私と共にいるからです。 여러분 영적으로 독립하면서 사셔야 돼요. 皆さんも独立して生きていかなければいけ 영적 ません。 사실이에요. それまた霊的事実です。 풍랑이 현실이고 사실이고 진실일 수 있어요. もちろん嵐が現実、事実、真実かもしれませ 그거 ん。 보지 마세요. しかしそれを見てはいけません。 하나님 영적인 사실을 봐야 돼요. 霊的事実を見なければいけません。 왜 이것이 왔는가? なぜこのようなことが来たのか。 풍랑 앞에서 嵐の前で 하나님의 계획을 볼 수 있어야 돼요. 神の計画を見ることができなければいけません。 그리고 세 번째 역발상이잖아요. そして逆発想です。 내 생각을 반대로 하세요. 私の考えとは反対にしてください。 여러분의 응답은 내 생각과 반대에 있어요. 皆さんの答えは皆さんの考えの反対にあります。 하나님의 응답은 반대에 있어요. 神の答えは皆さんの考えの反対 제자에게 にあり 있는 ま 게 す。 아니에요. 주님께 있는 거예요. 弟子たちにあるのではなく主にあります。 응답 받으려면 언제든지 여러분 생각과 반대로 하세요. 答えを受けるためならいつでも皆さんの考えと反対をしてください。 내 생각대로 하니까요. 끌려당기는 거. 私の考え通りにしているからいつまでも引っ張られるわけです。 역발상 반대로 생각해 보세요. 한번 해보라니까. 逆発想、いつでも反対なものを見てみてください。 주님 말씀대로 해보세요. 主の御言葉通りにしてみて 내 ください。 생각대로 하지 말고. 私の考え通りではなく、 역발상 이건요. 여러분 이건 단어가 아니에요. 逆発想とはただの単語ではありません。 문제가 왔을 때 저도 그럽니다. 이 문제가 내가 하고 싶지도 않고 그런데 반대로 보면 돼. 私もそうです。問題が起きた時に私がしたいことを見るのではなく、それの反対を見るわけです。 그게 성공이에요. それが成功です。 그러면 여러분이 무슨 효과가 오면 시너지 효과가 その時 와요. シナジーという効果が現れます。 시너지란 것은요. 내가 살면은 남을 살리는 거예요. シナジーとは私が生かされることで他人も生かされるということです。 1 플러스 2는 2잖아요. 1たす1は2でしょう。 근데 시너지 효과는요. 1 플러스 2가 2가 아니고 4도 되고 5도 되고 10도 되는 거예요. シナジーは1たす1が2になったり3になったり5になったりもしま 내가 す。 이 사람이 전도했는데 한 사람은 전도했는데 시너지 효과는 이 사람 배우에 10명도 있고 20명도 있고 100명도 있는 거예요. 私が1人を生かすことによってその1人の背後には10人も100人もいます。 문제 속에 시너지 효과를 만들어라 이 말이에요. 問題の中でシナジー効果の答えを受けるわけです。 그러면서 위기가 오면 그게 기회예요. そういう中で危機が来ればそれは機 위기가 会 오는 です 게 최고의 기회다. 危機が来たことが最高の機会です 이게 무슨 말이죠? これはどういう意味でしょうか 위기가 왜 기회입니까? なぜ危機が機会なのでしょうか 왜 기회예요? なぜ機会ですか 그냥 단어만 줄줄 외우는 거 위기가 오는데 왜 기회입니까? なぜ危機が来ているのに機会だというのでしょうか 위기 속에 답이 있으니까 기회라 이 말이에요. 危機の中に答えがあるから機会であるわけです 어떤 문제 속에서도 どんな問題の中で 어떤 も 문제 속에서도 どんな問題の中でも 답이 있어요. 答えがあります 그 답을 알고 찾으니까 위기는 기회라 이 その 말이에요. 答えを見つけることができれば危機は機会です 위기 속에 답이 있어요. 危機の中には答えがあります 그러니까 어떤 문제? 무경쟁. 나를 경쟁은 나와 상대할 사람이 없어. そして無競争です私と争うことができる人はおりません 노바디는 나처럼 하는 사람이 없어. ノーバディ私のようにしている人がいないため 다 사람들은 자기 방법대로 해. 全ての人は人の方法で生きていきます 그래 나에게는 경쟁자가 없어. でも私は違うために 나는 競 하나님의 争差がい 방법대로 ません 하니까. 私は神の方法通りに生きるか 하나님의 らです 언약대로 하니까 神の契約通りにするからです 경쟁자가 없어. 競争者がいません 무경쟁이라. 無競争です 이렇게 될 때
우리에게 일어나는 게 뭐예요? 그때 오는 게 재창조요. その時に起こるのが再創造です。 유일성의 응답이 온다 이 말이에요. 唯一性の答えが来ます。 아무것도 안 하는데 유일성이 오는 게 아니에요. 무경쟁에서 나에게 하나님 방법대로 하니까 나에게 오는 게 뭐냐? 경쟁자가 없으니까 나에게 재창조가 일어난다 이 말이에요. 何もしないからではなく、神の方法で生きていく人が私以外いないために、そのような私は争うことなく、私に再創造の答えが与えられるわけです。 재창조 유일성의 응답이죠. 唯一性の答えです。 그러니까 영적 서밋이 되는 거예요. だから霊的サミットになります。 내가 영적 서밋이 되니까 육신의 서밋은 따라오는 거예요. 霊的サミットになれば肉体的なサミットもついてきます。 부지는 뭐죠? 내가 사막에 광야 길을 갈 수 있어요. 私が荒野に置かれる時もあります。 주님 따라가는데 풍랑도 올 수 있어요. 主をついていく時に嵐も来ます。 사망일 수도 있어요. そこが砂漠かもしれません。 그러나 그건 훈련하는 거예요. しかしそれはまた訓練をする場所です。 광야 40년은 훈련길이에요. 荒野40年は訓練です。 왜? 237을 위해서 훈련받는 거예요. 237のために訓練を受けるのです。 감사하면 되는 거예요. 感謝すればいいのです。 그러면 절대 이유를 발견할 수 있지. そうすれば絶対理由を見つけること 아, ができ 하나님의 ます。 절대 계획이구나. 神の絶対主権を、 하나님의 주권 속에 절대 계획은 이루어지구나. 神の主権の中で神の絶対計画は成し遂げられるんだ。 자, 여러분이 777 이걸 여러분이 노트에 연필에 쓰면 안 돼요. 여러분의 마음에 딱 적어 놓아야 돼. 777の契約がノートに書かれているだけではなく、皆さんの心に刻まれていなければいけません。 풍랑 속에 살아남아야 돼. 嵐の中で生き残ることができるよう 남들은 に。 죽는데 他の人たちは死んでいっても、 나는 재창조의 역사가 일어나요. 私には再創造の働きが起こ 나는 る。 서밋이 되는 거예요. 私はサミットに向かっていくことができるよう 써먹으라 이 に、 말이에요. それを用いるわけです。 결론 맺겠습니다. 結論です。 두려워하면은 사단이 공격합니다. 恐れを持つとサタンは攻撃します。 계속 두려움을 줘요. 続けて恐れを与えます。 한 개가 두 개, 세 개 계속 두려움이 많아지는. 一つが二つとなってどんどん増えていきます。 주님은 아무것도 염려하지 말라 그랬어요. 主は何も思い煩うなと言われました。 기도하라 그랬어요. そして祈りなさいと言われました。 기도하면 힘을 얻어요. 祈れば力を得ます。 성령의 충만함을 얻으라고 말이에요. 聖霊の満たしを得てください。 그러면 사단은 도망가요. そうすれば悪魔は逃げ去っていきます。 야고보서 4장처럼 마귀를 대적하라 그랬어요. ヤコブ4章に見ると、悪魔に対抗しなさいと言われ 대적하세요. ます。 풍랑을 대적해요. 悪魔に嵐に対抗してください。 물러서지 말고 後ずさりするのではなく、 주춤주춤하고 눈치 보지 말고 계산하지 말고 戸惑いながら人目を気にしたり計算するのではなく、 풍랑을 대적해 버려요. 嵐に対抗するわけです。 싸울 필요 없고 대적하세요. 争う、戦うんじゃなくて対抗するわけで 그러면 す。 사단이 피해 버려요. そうすればサタンが逃げていきます。 사단은 여러분을 잘 압니다. サタンは皆さんをとてもよく知っている。 여러분의 실력이 얼마만큼 되는지 皆さんの実力がどれくらいなのか。 건듭니다. だから触れます。 실력만큼 건드려요. 実力の分触れます。 대적했어요. 対抗してください。 오늘 풍랑 만났어요. 今日弟子たちが嵐に会いました。 풍랑 만나서 제자들이 염려하는 가운데 주님 뭐 찾아오는 거 이렇게 만나면서 주님이 두려워하지 말라고 그러는데 이미요 배는 육지에 도착해 버렸어. 主がその嵐にあって、またイエスに出会って恐れるな、そういう過程の中ですでにまた船は陸に到着しました。 과정은 다 지나가는 거예요. 過程は全部通り過ぎていきます。 언약 잡고 내가 기도하고 싸우고 내가 말씀 잡고 하다 보면요 풍랑은 내가 육지로 가게 돼 있어. 契約を握って御言葉を握って祈りで争っていくなら、ある日陸に到着するようになっています。 왜 풍랑 속에 가운데 바다 가운데 있으려고 몸부림을 외칩니까? 여러분이 몸부림을 칠수록 내가 너를 줄수록요 풍랑 가운데 있는 거예요. 私が船を漕げば漕ぐほど嵐の中にとどまることになるわけです。 이것이 하나님의 일이다. 하나님의 계획이다. 하나님의 뜻이다. 예스. 그냥 가요. これが神の御言葉だ、神の御心だ、神の計画だなら、イエスと言ってただ進めばいいんです。 복음의 노를 저 가세요. 福音の船を漕ぎながら進んでください。 왜 그렇게 하느냐? 뭐 많다 적다 뭐 내 생각이 그건 당신 생각이고 なぜそんなことをしているのか、これが正しい間違い、それはあなたの考えであって、 내가 하지 못한 것에 내가 부끄러움을 가져야지. 하나님 일에는요 여러분요 노할 필요가 없어. むしろ私がこれ以上できないことに恥ずかしさを持つべきであって、神の働きの前で皆さんの考えを持つ必要はあります。 여러분이 살아야 가정 삽니다. 皆さんが生かされてこそ家庭も生かされます。
가정 살려야 돼요. 家庭を生かさなければいけない。 여러분이 살아야 자녀들이 사는 거예요. 皆さんが生かされてこそ子供たちも生かされます。 교회에서는 여러분이 살아야 교회가 사는 거예요. 皆さんが生かされてこそ教会が生かされます。 목사는 여러분이 목사를 만드는 거예요. 牧師は皆さんが作り上げるものです。 제가 아무리 세계복음만 뭐 해도요. 여러분이 힘이 없고 저를 안 도와주면 저는 아무것도 못해요. いくら私が世界福音化を叫んでいても皆さんに力がなく皆さんが何も助けることができなければ私も何もできません。 여러분이 보호자, 식주인, 통역자 뒤에 나가서 교통비도 쓰고 밥도 먹고 사람들 도와줘야 될 거 아니에요. 皆さんが助ける者、道路者、家主になってこそ私も外で人々を助けることができま 그게 す。 하나님의 계획 뜻이에요. それが神の御心です。 가장 좋은 걸 같이 하는 거예요. 最も良い働きを共にすること 저는 です。 직장을 가질 수 없어요. 私は職場を持つこともできま 아르바이트 せん。 못해요. バイトもできません。 죽어도 않을 거예요. 死んでもしませんが、 죽는 게 낫지. 死ぬ方がマシだと思います。 자존심 상하게. それはプライドにが許しません。 남들에서 뭐 손도 못 벌려요. 他人に助けを求めるそんなことはしません。 아니 구워서 못해 나는 거라. 私は恥ずかしくてもできません。 굶어 죽는 게 낫지. ただ飢えて死んだ方がマシです。 여러분이 교회 살리는 거예요. 皆さんが教会を生かしています。 여러분이 잘 되면 교회 잘 되고 목사 폼 나는 거예요. 皆さんが生かされて教会も生かされ牧師も生かされるわけです。 어떤 교회는 정말 별로 없는데 폼 잡고 보면 교인들이 쟁쟁해. ある牧師は何でもないような人ですが本当に見るともう生徒たちが立派です。 할 말은 많아. 그런데 여러분 시험 들까 싶어서 제가 안 하는 거예요. 言いたいことはたくさんありますが皆さんがまた試みに合うかもしれないので言いません。 예수는 그리스도. イエスは 예수는 キリスト。 그리스도. 지금 우리와 今私たちと 이마누엘 우리의 모든 문제 すべての問題は 끝. 맞아요? そうでしょうか。 그냥 가세요. そして進んでください。 편안하게. 楽に進んでください。 풍랑이 오늘 조금 아플 수 있어요. 嵐によって少し傷つくこともあるでしょう。 그건 과정이에요. 過程です。 근본을 바라보고 根本を見ながら 전진하시기를 주의 이름으로 축복합니다. 前進されることを主の皆で祝福します。 기도하겠습니다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 일본 땅의 풍랑 속에 두려워하지 않기를 원합니다. 日本の地でまた嵐の中で恐れないことを願います。 풍랑은 옵니다. 嵐は来ます。 당연한 거고 절대적인 겁니다. それは当然なことであり絶対的なことであり 풍랑을 ます。 만드신 주님을 바라보게 하시고 嵐をもう作られ収められる主を見上げ 언약 속에 말씀 속에 노저 갈 수 있는 영적인 서밋이 되게 하옵소서. 契約の中で船を漕ぎ入れることができる霊的サミットとなれるように祝福してください。 저들에게 주신 사명, 교회 주신 사명을 감당할 수 있는 믿음의 반석 되게 하옵소서. 私にそして教会に与えられた使命を果たすことができる信仰の岩となれるように祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.